따뜻한 생강차를 가지고 온 저는 공장장입니다. 자, 바로 가보실까요? 이걸로 평생 명품 생강차를 끓일 수 있습니다. 모든 재료들을 깨끗이 씻습니다. 생강이요, 굿도 설사 등을 개선하는 데 도움이 되고 생리통까지 완화하는 데 좋다고 해요. 기침과 기관지염, 감기 인후염, 편도선염에 너무 좋은 도라지도 씻어주고, 귤껍질인데요, 비타민 A와 C가 풍부하게 함유되어 있고, 비타민 A는 피부를 촉촉하고 매끈한 피부로 만들어준다고 하네요. 대추의 사포닌 성분이 피를 맑게 하고 혈액순환과 동맥경화, 고혈압을 예방한다고 해요. 다양한 염증 관련 예방에 도움이 되는 강황도 씻어주고, 양파 껍질은 혈관 질환을 가지고 있는 사람뿐만 아니라 혈당을 저하시키는 작용도 정말 뛰어나고 인슐린 분비를 촉진시켜 당뇨병의 예방도 좋다고 합니다. 생강을 자를 텐데요, 동의보감에는 생강이 기침, 딸꾹질, 숨이 차는 증상도 치료가 가능하다고 해요. 어르신들이 드시면 좋겠죠? 대추씨에는 신경을 이완시키고 스트레스를 완화, 불면증으로 잠이 오지 않는 경우나 신경이 예민한 경우요, 전국의 과장, 부장님들 꼭 드세요. 자, 이제 끓이겠습니다. 물 1리터를 넣고 생강부터 넣어주기 시작합니다. 다음으로 말린 대추를 차례로 넣어주고 말린 양파 껍질도 넣어줍니다. 말린 도라지도 넣어주고 말린 강황, 끝으로 말린 귤 껍질을 넣어주고 강불로 20분 끓이다가 끓게 되면 임산부에게 꼭 필요로 하는 영양물질인 흑설탕 약 150ml를 넣어주면서 맛있게 섞으라고 섞음섞음도 해주세요. 그러고 나서 다시 약불로 10에서 15분간 끓여주면 예로부터 만병통치약이라고 불렸던 명품 생강차가 완성됩니다. 보고만 있어도 정말 마음이 따뜻해지는 장면이네요. 거친 피부를 매끄럽게 하고 혈압을 내려주면서 체력을 강화시키고 불면증, 가려움증, 빈혈 효과가 있는 잣도 예쁘게 띄었습니다. 맛있게 드세요. 감사합니다. 이상 공장장이었습니다.